कि तुम्हें बुके आंसू भावनाते मेरी यादों में मेरे ख्वाबों में रोज आते हो तुम। এবং এই ভিডিওটিতে আমরা শাবনূরের সেই পাঁচটি গান এবং বলিউডের সিনেমার সেই 5টি গান পাশাপাশি রেখে শুনতে চলেছি। তো अस्सलाम वालेकुम माय यूट्यूब फैमिली, वेलकम बैक टू माय चैनल शीन रिएक्शन। दिस इज मीनोशीन चौधरी और मेरे साथ हैं अस्सलाम वालेकुम, मेरा नाम है चौधरी आसिफ अली। उम्मीद करता हूँ आप सब लोग खैरियत से होंगे। वी होप सो आप सब लोग फिट फाट होंगे, टिप टॉप होंगे और मज़े से होंगे। तो आज हम जो वीडियो लेके आए हैं, वीडियो बहुत इंटरटेनिंग है। वीडियो का टाइटल है शिल्पा शेट्टी वर्सेस शबनूर सॉन्ग फाइट्स। जो इंडिया के सॉन्ग्स हैं वो बांग्ला लैंग्वेज में भी हैं और वो कैसे पिक्चराइज किए गए दोनों मुल्कों के सॉन्ग्स में, क्या रिजेम्बलेंस है, देखते हैं आज की वीडियो में। लेट्स स्टार्ट द वीडियो। 3 2 1 स्टार्ट। হে গাইজ, আসসালামু আলাইকুম। কেমন আছেন সবাই? আশা করছি অনেক অনেক ভালো আছেন। আজকের ভিডিওটিতে আমরা শাবনূরের একটি বিশেষ সিনেমার পাঁচটি গান শুনতে চলেছি, যে সিনেমাটি কিনা বলিউডের একটি সিনেমা থেকে অনুপ্রাণিত হয়ে নির্মাণ করা হয়েছিল। তুমি তো চোখে তুমি বুকে আছো ভাবনাতে मेरी यादों में मेरे ख्वाबों में रोज आते हो तुम। এবং এই ভিডিওটিতে আমরা শাবনূরের সেই পাঁচটি গান এবং বলিউডের সিনেমার সেই 5টি গান পাশাপাশি রেখে শুনতে চলেছি। তো চলুন ভিডিওটি শুরু করছি। বলিউডে 2000 সালে মুক্তিপ্রাপ্ত ধারকান সিনেমার অনুকরণে ঢালিউডে অর্থাৎ বাংলাদেশে হৃদয়ের বন্ধন সিনেমাটি 2001 সালে নির্মাণ করা হয়েছিল। না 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 করব না প্রেম কখনো না না করতে প্যার হয় मैं। এবং হৃদয়ের বন্ধনের গানগুলো ধারকান সিনেমার আদলেই তৈরি করার চেষ্টা করা হয়েছিল। প্রথমেই বলে নিচ্ছি ধারকান সিনেমার দুলহে কা সেহরা গানটির কথা। दूल्हे का सेहरा सुहाना लगता है, दुल्हन का तो दिल दीवाना लगता है। এবং এই গানটির আদলে হৃদয়ের বন্ধন সিনেমার যে গানটি করার চেষ্টা করা হয়েছিল সেটি হচ্ছে বধূ বেশে কন্যা গানটি। বধূ বেশে কন্যা যখন এলো রে যেন খুশির বন্যা বয়ে গেল রে। হিন্দি দুলহে কা সেহরা গানটিতে ছিলেন অক্ষয় কুমার এবং শিল্পা শেট্টি। हाथ फेरों से बंधा जन्मों का ये बंधन, प्यार से जोड़ा है रब ने प्रीत का दामन। তেমনি হৃদয়ের বন্ধনের বাংলা গানটিতে ছিলেন শাবনূর এবং রিয়াজ। সম্পর্ক বদলে গেল একটি পলকে, কে আপন কে যে পার হলো রে। দুলহে কা সেহরা গানটির মতো জনপ্রিয় গানটিতে কণ্ঠ দিয়েছিলেন পাকিস্তানের শিল্পী নুসরাত ফাতে আলী খান। दूल्हे का सेहरा सुहाना लगता है, दुल्हन का तो दिल दीवाना लगता है। অন্যদিকে বাংলাদেশেও বেশ ভালো জনপ্রিয়তা প্রাপ্ত বধূ বেশে কন্যা গানটিতে কণ্ঠ দিয়েছিলেন মমতাজ এবং রবীন্দ্রনাথ রায়। বধূ বেশে কন্যা যখন এলো রে যেন খুশির বন্যা বয়ে গেল রে। এরপরেই বলছি দিল নে ইয়ে কাহা হে দিল সে গানটির কথা। दिल ने ये कहा है दिल से, मोहब्बत हो गई है तुमसे। যে গানটির আদলে বাংলায় করা হয়েছিল এমনটা বলেছে আমাকে গানটি। এমনটা বলেছে আমাকে, এমনটা বলেছি আমাকে সে ভালোবেসেছে তোমাকে। একদিকে হিন্দি গানটির কাস্টিং এ যেমন ছিলেন শিল্পা শেট্টি, অক্ষয় কুমার এবং সুনীল শেট্টি, অন্যদিকে হৃদয়ের বন্ধনের এই বাংলা গানটিতে ছিলেন আমিন খান, রিয়াজ এবং শাবনূর। मेरी जान मेरे दिल भर मेरा एतबार कर लो, রয়েছো আমারে অন্তরে, দূরে থেকো না আর দূরে। এবং ধারকান সিনেমার এই গানটিতে কণ্ঠ দিয়েছিলেন উদিত নারায়ণ, আলকা ইয়াগনি এবং কুমার শানু। मेरी यादों में मेरे ख्वाबों में रोज आते हो तुम, इस तरह भला मेरी जा मुझे। অন্যদিকে বাংলা গানটিতে কণ্ঠ দিয়েছিলেন মনির খান এবং কনক চাপা। তুমি তো চোখে তুমি বুকে আছো ভাবনাতে ঘুম তো আসে না মন তো বসে না। এরপর ধারকান সিনেমার যে হিন্দি গানটির কথা বলবো সেটি হচ্ছে তুম দিল কি ধারকান মে গানটি। तुम दिल की धड़कन में रहते हो যেটির বাংলা ভার্সন কিনা ছিল তুমি আমার ভালোবাসা গানটি। তুমি আমার ভালোবাসা, তুমি হৃদয়ের বন্ধন।
হিন্দি গানটির কাস্টিংয়ে ছিলেন সুনীল শেট্টি এবং শিল্পা শেট্টি। कुछ ना कहो अब चुप ही रहो देखो तो धड़कन कहती है অন্যদিকে বাংলা গানটির কাস্টিংয়ে ছিলেন আমিন খান এবং শাবনূর। কোনো কথা বলো না তো শোনো বুকের স্পন্দন ধারকান সিনেমার এই স্যাড ভার্সনটিতে কণ্ঠ দিয়েছিলেন কুমার শানু এবং আলকা ইয়াগনিক। तुम दिल की धड़कन में रहते हो অন্যদিকে বাংলা সিনেমার এই স্যাড ভার্সনটিতে কণ্ঠ দিয়েছিলেন এন্ড্রু কিশোর, আসবে বলে সুখের জলে নদী হলো দুটি নয়ন তুমি আমার ভালোবাসা। এরপর ধারকান সিনেমার যে হিন্দি গানটির কথা বলতে চলেছি সেটি হচ্ছে না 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 করতে প্যার গানটি। ना ना करते प्यार हाय मैं कर गई এবং এই গানটির অনুপ্রেরণায় বাংলায় তৈরি করা হয়েছিল না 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 করব না প্রেম গানটি। না না করব না প্রেম কখনো তবুও প্রেমে আমি পড়েছি হিন্দি গানটির কাস্টিংয়ে ছিলেন অক্ষয় কুমার এবং শিল্পা শেট্টি। तूने किया क्या यार हाय मैं मर गई অন্যদিকে বাংলা গানটির কাস্টিংয়ে ছিলেন রিয়াজ এবং শাবনূর। না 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 দেব না মন কখনো তবুও মন আমি দিয়েছি ধারকান সিনেমার এই গানটিতে কণ্ঠ দিয়েছিলেন উদিত নারায়ণ এবং আলকা ইয়াগনিক। অন্যদিকে কিনা বাংলা গানটিতে কণ্ঠ দিয়েছিলেন আসিফ আকবর এবং কনক চাপা। Oh my love, oh my heart, I love you. শুরুতেই আমি বলে নিয়েছিলাম যে ভিডিওতে পাঁচটি গান থাকছে, পরে দেখছি যে না, একটি সিনেমাতে 4টি করে গান ছিল। সো প্লিজ পার্ডন মাই মিস্টেক। একজন দর্শক হিসেবে আপনার হিন্দি গানগুলো না বাংলা গানগুলো ভালো লেগেছে তা কিন্তু একদমই জানিয়ে যেতে ভুলবেন না। যেমন আমি যদি দর্শক হিসেবে বলি তাহলে আমার বধূ বেশে কন্যা গানটির থেকে দুल्हे का सेहरा গানটি ভালো লেগেছে। सात फेरों से बंधा जन्मों का ये बंधन प्यार से जोड़ा है रब ने प्रीत का दामन। অন্যদিকে তুম দিল কি ধারকান মে গানটির থেকে বাংলা তুমি আমার ভালোবাসা গানটি ভালো লেগেছে। তুমি আমার ভালোবাসা তুমি হৃদয়ের বন্ধন। আপনার পছন্দের লিস্টে রয়েছে কোন গানগুলো সেগুলো কিন্তু জানাতে ভুলবেন না। তো আজকের ভিডিওটি এখানেই শেষ করছি। ধন্যবাদ, আল্লাহ হাফেজ। तो व्यूअर्स ये थी आज की वीडियो। जो इंडिया की मूवी थी धड़कन बहुत ही एक फेमस और सुपर हिट मूवी थी, और ना सिर्फ मूवी बल्कि इसके सॉन्ग्स भी बहुत ज़्यादा सुपर हिट थे। जो दूल्हे का सेहरा सुहाना लगता है सॉन्ग जो है वो तो अभी तक पाकिस्तानी जो शादी की मूवीज़ होती हैं उसमें, जो पाकिस्तानी शादी की मूवीज़ होती हैं उसमें वो सॉन्ग जो है अभी तक लगाया जाता है। और इन सारे जो इस मूवी और इसके सॉन्ग्स को बंगला लैंग्वेज में बनाया हुआ था ताकि बांग्ला व्यूअर्स जो हैं वो भी इस मूवी को समझ सकें। तो हमने दोनों लैंग्वेजेस के सॉन्ग्स सुने। जो सॉन्ग इंडियन लैंग्वेज में हम सुन चुके थे हिंदी में और उर्दू में, वो भी बहुत अच्छे थे। और जो बंगला लैंग्वेज है वो एक मीठी लैंग्वेज है, उसमें भी वो सॉन्ग उन्होंने कन्वर्ट करके बनाया, तो बहुत ही अच्छा लगा देखने में। और मूवी भी दोनों बहुत अच्छी लग रही थी। तो ये था आज का वीडियो। जो हिंदी सॉन्ग थे एवरग्रीन सॉन्ग, उनको बंगला लैंग्वेज में हमने सुना, फर्स्ट टाइम सुना और बहुत ही अच्छा लगा सुन के। बंगला लैंग्वेज बहुत ही मीठी ज़ुबान है और बंगला लैंग्वेज में ये सॉन्ग हमने फ़र्स्ट टाइम सुने और बहुत ज़्यादा अच्छा लगा हमें। इस तरह बॉलीवुड के जो सॉन्ग्स हैं और मूवीज़ हैं पूरी दुनिया में देखी जाती हैं। बंगला की मूवीज़ और सॉन्ग्स भी किसी से कम नहीं हैं और पूरी दुनिया में लोग इनको सुनते हैं। स्पेशली जो बंगाल के लोग, बंगला लैंग्वेज बोलने वाले लोग हैं, वेस्ट बंगाल के लोग भी इन सॉन्ग को सुनते हैं। हमें तो ये वीडियो देख के बहुत ही ज़्यादा मज़ा आया। और मुझे जो सबसे अच्छा सॉन्ग लगा तुम ही हमार बालो बाशा, बहुत ही मीठी ज़ुबान थी, बहुत ही अच्छी आवाज़ थी। जरूर बताइएगा वीडियो कैसी लगी। वीडियो अच्छी लगी हो तो वीडियो को लाइक कर दें, चैनल पर हो तो चैनल को सब्सक्राइब कर दें और बेल आइकन को हल्का सा प्रेस कर दें। मिलते हैं नेक्स्ट वीडियो में। टिल देन स्टे हेल्दी, स्टे वेल्दी, स्टे ऑसम। अल्लाह हाफिज़।